बाल विनोदिनी मनदे नंडोय मनदंडोय मनदंडोय बाल विनोदिनी मनदे नंडोय पाटल माटल कनुविंदु बाल विनोदिनी बल्पसंदु पाटल माटल कनुविंदु बाल विनोदिनी बल्पसंदु मनदंडोय मनदंडोय बाल विनोदिनी मनदे नंडोय నేను భవన్ శ్రీ రామకృష్ణ విద్యాలయాలో 6వ తరగతి చదువుతున్నాను. మా గురువు గారి పేరు ఉమా మహేశ్వరి గారు. నేను ఇప్పుడు పాడబోయే పాట అన్నమాచార్య కీర్తన. కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో కొండ గొడుగుగా గోవులు గాచి కొండుకు శిశువుకు గొబ్బిల్లో కొండ గొడుగుగా గోవులు గాచి కొండుకు శిశువుకు గొబ్బిల్లో దొండ కంపు దైత్యులకెల్లను తన్ గొండు గండనికి గొబ్బిల్లో దొండ కంపు దైత్యులకెల్లను తన్ గొండు గండనికి గొబ్బిల్లో కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో పాప విధుల శిశుపాలుని తిట్ల కోపగానికి గొబ్బిల్లో పాప విధుల శిశుపాలుని తిట్టుల కోపగానికి గొబ్బిల్లో ఏ పున కంసుని ఇడుముల బెట్టి కోపబాలునికి గొబ్బిల్లో ఏ పున కంసుని ఎడుముల పెట్టిన గోపబాలునికి గొబ్బిల్లో కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో దండి వైరులను తరిమిన ధనుజుల గుండె దిగులునకు గొబ్బిల్లో దండి వైరులను తరిమిన ధనుజుల గుండె దిగులకు గొబ్బిల్లో వెండి పైడియగు వెంకటగిరిపై కొండలయ్యకును గొబ్బిల్లో వెండి పైడియగు వెంకటగిరిపై కొండలయ్యకును గొబ్బిల్లో కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో కొలని దోపరికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో ఎదుకుల స్వామికి గొబ్బిల్లో ధన్యవాదాలు. చాప్టర్ 1 శ్లోకాలు చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ ప్రథమోధ్యాయః. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తథా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. పశ్చైతాం పాండుపుత్రానాం ఆచార్య మహతీం చ మూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. అత్ర శూరా మహేశ్వాస భీమార్జున సమాయుధి యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథః. దృష్టకేతుశ్చేకితానః కాశీరాజశ్చ వీర్యవాన్ పురుజిత్ కుంతిభోజశ్చ శైవ్యశ్చ నరపుంగవః.
युधामन्युश्च विक्रांत उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तानि भूतद्विजोत्तम नायका मम सैन्यस्य सन्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्ततैव च अन्ये च बहवः शूरा मदर्ते त्यक्तजीवितः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अन्ये चूच सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य चञ्जनयन्हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चै शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भीर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोभवत् ततः स्वेतैर्हर्युक्ते महति सन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्कौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मा वृकोदर कास्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वसः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खां दद्मौ पृथक् पृथक् सघोषोदात्तराष्ट्राणां हृदयानि व्यदारयत् प्रवृत्ते शास्त्रसम्पाते धनुरुद्रम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतानिरीक्षेऽहं योद्धुकामानवस्थितान् कर्मया सह योद्धव्यं शङ्खं दद्मौ प्रतापवान् योत्समानानवेक्षेऽहं य एतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणः प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्यस्थितान् पार्थः पितृनत पितामहान् आचार्यान् मातुलान् भ्रातुन् पुत्रान् पौत्रान् सखीं स्थितान् कृपया परया विष्टो विषीदन्तमिदम्ब्रवीत् अर्जुन उवाच दृष्ट्वेतं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुष्ट शरीरे मे रोमहर्षस्तजायते गाण्डीवं स्वंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च शक्नोम्यवस्थातुं हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगजीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्या पितरा पुत्रास्तथैव च पितामहः मातुलान् स्वशुरान् पौत्रा श्याला सम्बन्ध
कृतिकातार
త్రిభువనలోక రక్షక సయాద్రివాస సచిదానంద శ్రీ గురుదత్త స్వరూప సయాద్రివాస సచిదానంద శ్రీ గురుదత్త స్వరూప దత్తాత్రేయ త్రిమూర్తి రూప త్రిభువనలోక రక్షక దత్తాత్రేయ త్రిమూర్తి రూప త్రిభువనలోక రక్షక త్రిభువనలోక రక్షక త్రిభువనలోక రక్షక ధన్యవాదాలు. మనదండోయ్ మనదండోయ్ బాల వినోదిని మనదే నండోయ్, మనదండోయ్ మనదండోయ్ బాల వినోదిని మనదే నండోయ్. అందరికీ నమస్కారం. నా పేరు సామర్థ్య హంసిని. నేను 1వ తరగతి చదువుతున్నాను. నాకు 6 సంవత్సరములు. నేను ఈరోజు ఒక గీతం పాడబోతున్నాను. పదుమనాభ పరమ పురుష పరం జ్యోతి స్వరూప విదూర వంశ విమల చరిత విహం గాదిరోహణ ఉదది నివాస ఉరగ మనదండోయ్ మనదండోయ్ బాల వినోదిని మనదే నండోయ్, మనదండోయ్ మనదండోయ్ బాల వినోదిని మనదే నండోయ్. అందరికీ నమస్కారం. నా పేరు సామర్థ్య హంసిక. నేను 3వ తరగతి చదువుతున్నాను. నాకు 8 సంవత్సరములు. నేను ఈరోజు మాధవ కేశవ అనే పాటను పాడబోతున్నాను. మాధవ కేశవ మధుసూదన విష్ణు శ్రీధర పదనకం చింతయామి యూయం. మాధవ కేశవ మధుసూదన వామన గోవింద వాసుదేవ ప్రద్యుమ్న రామ రామ కృష్ణ నారాయణ చ్యుత. వామన గోవింద వాసుదేవ ప్రద్యుమ్న రామ రామ కృష్ణ నారాయణ చ్యుత. దామోదర నిరుత్త దైవ పుండరీక దామోదర నిరుత్త దైవ పుండరీకాక్ష నామోత్రయాదీశనమో నమో నామోత్రయాదీశనమో నమో. మాధవ కేశవ మధుసూదన విష్ణు శ్రీధర పదనకం చింతయామి యూయం. మాధవ కేశవ మధుసూదన పురుషోత్తమా పుండరీకాక్ష దివ్య హరిశంకర్షణ అధోక్షజా. పురుషోత్తమా పుండరీకాక్ష దివ్య హరిశంకర్షణ అధోక్షజా. నరసింహ ఋషికేశ నగ
నగద రాత్రి విక్రమ నరసింహ ఋషికేశ నగద రాత్రి విక్రమ శరణాగత రక్ష జయ జయ సేవే శరణాగత రక్ష జయ జయ సేవే మాధవ కేశవ మధుసూదన విష్ణు శ్రీధర పదనకం చింతయామి యూయం మాధవ కేశవ మధుసూదన మహిత జనార్దన మత్స్య కూర్మవర సహజ భార్గవ బుద్ధ జయతు రగ కల్కి మహిత జనార్దన మత్స్య కూర్మవర సహజ భార్గవ బుద్ధ జయతు రగ కల్కి విహిత విజ్ఞాన శ్రీ వెంకటేశ శుభకరం విహిత విజ్ఞాన శ్రీ వెంకటేశ శుభకరం ఆమి తవ పద దాస్యం అని సంభజామి ఆమి తవ పద దాస్యం అని సంభజామి మాధవ కేశవ మధుసూదన విష్ణు శ్రీధర పదనకం చింతయామి యూయం మాధవ కేశవ మధుసూదన మధుసూ